ប្រវត្តិរូបសង្ខេបរបស់លោកតាស៊ុនស៊ីសមុទ្រលោកតាស៊ុនស៊ីសមុទ្រគឺជាអ្នកនិពន្ធចម្រៀងនិងជាអ្នកចម្រៀងខ្មែរដ៏ល្បីល្បាញនាអំឡុងឆ្នាំ1950ដល់ឆ្នាំ1970ដែលមានរហស្សនាមថាអធិរាជសម្លេងមាសលោកតាកើតនៅថ្ងៃទី23ខែសីហាឆ្នាំ1932នៅអនិច្ចកម្មទៅវិញនៅថ្ងៃទី18ខែឧសភាឆ្នាំ1976ក្នុងរបបប្រល័យពូជសាសន៍ខ្មែរក្រហមលោកតាមានបងប្អូនចំនួន4នាក់មានប្រុស2និងស្រី2លោកតាជាកូនពៅហើយលោកតាមានឪពុកឈ្មោះស៊ីនលៀងជាឆ្មាំយាមពន្ធនាគារនៅខេត្តបាត់ដំបងនិងជាទាហានបដិវត្តប្រឆាំងអាណានិគមបារាំងហើយម្ដាយលោកតាមានឈ្មោះស៊ីនប៊ុនលឿដែលជាកូនកាត់ឡាវចិនប្រវត្តិនៃការសិក្សារបស់លោកតាលោកតាបានចូលរៀននៅសាលាបឋមសិក្សាទីរួមខេត្តស្ទឹងត្រែងនៅពេលដែលលោកតាមានអាយុ5ឆ្នាំលោកតាមាននិស្ស័យនឹងព្រះពុទ្ធសាសនាដោយលោកតាបានសុំរៀនភាសាបាលីពីភិក្ខុមួយអង្គនៅឆ្នាំ1951លោកតាបានបញ្ចប់ការសិក្សាចំណេះដឹងទូទៅហើយក៏បានបន្តការសិក្សានៅសាលាវិទ្យាសាស្ត្រនៅរាជធានីភ្នំពេញដោយស្នាក់នៅជាមួយនឹងឪពុកមីរបស់ខ្លួនលោកតាបន្តការសិក្សាវិទ្យាសាស្ត្ររហូតដល់ចប់និងចូលបម្រើការងារនៅមន្ទីរពេទ្យព្រះកេតុមាលាជីវិតសិល្បៈរបស់លោកតាតាំងពីអាយុ6ឬ7ឆ្នាំដោយចូលចិត្តកូនត្រដេញម៉ង់ដូលីននឹងចាប់ពីលោកតាត្រូវបានសាលាសុំឲ្យលេងម៉ង់ដូលីននៅក្នុងពិធីបុណ្យផ្សេងផ្សេងទោះជាមមាញឹកក្នុងការសិក្សាវិទ្យាសាស្ត្រលោកតានៅតែឆ្លៀតពេលទំនេរដើម្បីរៀនច្រៀងនិងនិពន្ធបទភ្លេងដែរលោកតាចាប់ផ្ដើមល្បីនៅសាលាពីព្រោះលោកតាជាអ្នកមានទេពកោសល្យខាងតន្ត្រីនិងចម្រៀងហើយលោកតាត្រូវបានគេសុំឲ្យច្រៀងនៅរាល់កម្មវិធីរបស់សាលាពេលទំនេរលោកតាសិក្សាបទភ្លេងនិងហាត់ច្រៀងនៅឆ្នាំ1951បានបង្កើតក្រុមតន្ត្រីមួយឈ្មោះព្រះច័ន្ទស្មីដែលមានសមាជិកចំនួន9នាក់មិនយូរប៉ុន្មានក្រោយមកក្រុមតន្ត្រីរបស់លោកតាទទួលបានការគាំទ្រពេញនិយមពីសំណាក់ប្រជាពលរដ្ឋនៅក្រុងភ្នំពេញក្នុងអំឡុងឆ្នាំ1953ក្រុមតន្ត្រីរបស់លោកតាត្រូវបានវិសុទ្ធជាតិអញ្ជើញឲ្យចូលប្រគំរួមជាមួយនឹងក្រុមតន្ត្រីវិសុទ្ធជាតិឈ្មោះរាជសីហ៍លោកតាចាប់ផ្ដើមល្បីពីពេញក្រុងភ្នំពេញលោកខ្លាចជាអ្នកចម្រៀងពាក់កណ្ដាលអាជីពដល់ជារឿយរឿយលោកតែងចេញច្រៀងតាមវិសុទ្ធនិងពិធីមង្គលការផ្សេងៗក្នុងអំឡុងដើមទសវត្សរ៍ទី50លោកតាត្រូវបានម្ចាស់ស្ត្រីកុសុមៈនារីរតសព្វរាជអាហារតីអនុញ្ញាតឲ្យលោកចូលក្នុងវង់ភ្លេងព្រះរាជទ្រព្យដែលក្នុងនោះមានលោកសមត្ថផងដែរដើម្បីសម្ដែងនៅក្នុងពិធីពារវកិច្ចក៏ដូចជាលៀងសាយភោជនីផ្សេងផ្សេងរហូតដល់ឆ្នាំ1970នៅឆ្នាំ1963បានចាប់ផ្ដើមថតចម្រៀងឲ្យផលិតកម្មវត្តភ្នំនៅឆ្នាំ1971ទូរទស្សន៍សាធារណរដ្ឋបានចាក់ផ្សាយតាមកញ្ចក់ទូរទស្សន៍នៅបាត់ចម្ប៉ាបាត់ដំបងដែលជាបាត់ដំបងគេមកអស់ដើម្បីអបអរសាទរពិធីសម្ពោធស្ថានីយ៍របស់ខ្លួននៅឆ្នាំ1965លោកតាបានចូលរួមថតចម្រៀងថ្វាយព្រះបាទនរោត្តមសីហនុដូចជាបាត់រាត្រីដែលបានជួបភក្តិនិងបាត់ភ្នំពេញនៅចុងទសវត្សរ៍ទី60
nâng đám tu sở vật tì chất sập. Lúc chập đám thót trong điện đã được nâng xài phép dùng bênh nhờ dông mùi chùm nuốn sợ mai nụ. Miến rướng ớt ươi sợi ớn rướng tập sô đa chắn nâng rướng thao rì miệng bồn. Để chứ nắm lúc ta mang chấp đám thọt trong riêng chìa mùi nâng nhạc sợi bánh rôn. Nâng chứ nắm chìa mùi nâng nhạc sợi rô sợi rô thịa. Chắc phải chìm sợ là bạc cô chìa mùi nâng bọt stâng khiu. Nếu khói một tiết lúc ta xôn xí xa một bàn thọt ăn là bùm ôi bà lật cầm chán chà dạ nâng bà lật cầm hay xinh. Rồi hốt một tô chứ nào mùi bọn bọn rồi chạy xa phí. Lúc bán lụi trong riêng chiếc mùi bọn bọn ôi bà lật cầm nìa nìa. Hãy rồi hốt một đó cả đua rồi lông lấy sát thê ra nạ rọt không ai. Nếu chứ nào mùi bọn bọn rồi chạy xa phạm. Lúc bán thọt trong riêng bọn hai mùi bọn bọn tiệt. Lúc ta bán pra hoa chân nào nụ cớm đó tự bày. Đói cớm tài. Đói cớm tài trong mưa. Ta biết mùi sở xe trong trớ rưỡi cỏ ọt. Đứa chìa phía xa khám ái. Phía xa xăm sự kết. Nâng phía xa bởi lấy. Chúng nóng chúng nâu chật. Nâng ca mần châu chật ở bỏ lục ta. Lục ta châu chật an dịu phớ. Tốt bảo là bài chốt muốn bằng hoa khái hát lực từ môn ngô ra bậc nâng mớ con bà ràng nơi rung phép dôn lực nâng rung phép dôn prung bà dôn lúc ta chốt chất nhằm mà hộp lại nâng nhằm tay mà hộp cục miền sách mình chốt chất nhằm bằng lại tì hai phùng tia chiến chia mà hộp đa lúc ta chốt chất chia bà chạm. Mà giá quên tiết bê dục bình tốt bì ca xong đáy lúc ta ta hôn bò bò chìa mùi mất phẹt. Tại lúc mình chốt chất bị xa xa phê chạy một tí mà rích nâng bà rầy tì bố quát này ca chuyên lời phô dân y thán nâng trọc xong bạc rồi bỏ lúc ta. Lúc ta chuyên lời riêng cả xa có bán thầm mồm rèn cả sao niệm bánh tất nâng rèn cả sao mùi tiết nơi có bái cổ xuống hạp tầy đầu chỉ riêng bí rư bày bọt đầm lấy mùi bón pram rồi riêng xong bán vi la thôn mấy xô muối nơi tuốt thông bùng đại mến chung mùa thà vi la sô krat nâng rớt dân Volkswagen bó khiêu tây mệt này hái chiếc robot rút sẵn khẹp robot lục ta sân si sầm một.